นี้แล เมื่อป้อจายคะนิงว่า กูอยู่ในฝั่งกำนี้ประกอบไปโดยโต้ษมากนัก กูก็ใคร่ป๊นไปสู่ฝั่งกำนา คือได้แก่พญาจื้อมุญจิตุกามตญาณเกิด มักว่าพญาอันเลิศนั้นใคร่ป๊นจากวัฏฏะตุ๊กข์เกิดมีหั้นแลนา เมื่อป้อจายตี้ว่าตี๋นกูบ่หัก มือกูก็บ่กุด เปียธิอันใดก็บ่เกิดมีแก่กูว่าอั้น ตี้นั้นนะ ตี๋นนั้นก็คือได้แก่ศีล มือนั้นได้แก่สมาธิ เปียธิบ่เข้า บ่เกิดนั้นคือได้แก่วิริยะความเพียรนั้น ไม้ซางแปดลำนั้นได้แก่อัฏฐังคิกะมรรคแปดเส้น มีสัมมาทิฏฐิเป๋นต้นนั้นแล กระแสน้ำแม่น้ำสี่แง่นั้นได้แก่โอคะตังสี่ คือกามโอคะ ภโวคะ ทิฏโฐคะ อวิชโชคะนั้นแล ก็สามอันหน่อนั้นก็คือว่าได้ โสตาปัตติมัคคะผละ สกิทาคามัคคะผละ อนาคามีมัคคะผละนั้นแล ฝั่งกำนาคือได้อรหันตามัคคะผล เครื่องประดับติ๊บคือหากได้อภิญญาตังหกนั้นแล เมืองใหญ่อันเป๋นตี้สุขเกษมใจ๋ คือหากได้อมตะมหาเนรปานเจ้า อันมีสุขเกษมนั้นเล่ามากนัก ป๊นจากจาติจรา เปียธิมรณา บ่ฮู้เฒ่าบ่ฮู้ต๋าย หายห่างจากตุ๊กข์ตังมวล อยู่เป๋นสุขเย็นนักนั้นแล ในเมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้าอันประกอบไปโดยสัจธรรมตังสี่ประก๋าน และปริษัทสี่จ๋ำพวก ก็ได้เถิงธรรมวิเศษมีประเภทว่าโสตาปัตติผละ ต๋ามบุญสมปานแห่งต๋นก็มีว่านั้นแล อัสสิวิสุทธัง นิฏฐิตัง ขียาอันกล่าวยังหมอกมุงเมืองอันมีมาในอัสสิวิสูตรก็บังคมสมเร็จเสด็จ กับญาติโยมต้านสาธุชนตังหลาย วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมศรัทธาทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง